喺好多年前，有兩個好有天分嘅小道士，一唔一樣。佢哋最叻咧，就係變僵屍。佢哋練嘅僵屍咧，都好聽話，又幫得手，係有時百厭啲，中意嚇下人啫。嚇死你！佢哋兩個互相學習，互相欣賞，卿卿我。梁哥哥，我哋學蝴蝶咩？但係好景不常，因為男道士做錯咗一件事，拋嗰啲，佢好嬲。好嬲啊！要噴火！喺忍無可忍嘅情況底下，就係咁，女道士決定唔再同佢一齊練僵屍。自此，佢哋各行各路，自立門派。時至今日，一陰一陽嘅道士分咗兩大門派。楊家嘅道士喺陽時陽分出世，我係陽氣旺盛、陽過陽過嘅陽道士。而陰家嘅道士陰陽怪氣，又喺陰時陰分出世。佢哋兩大門派因為一個誤會，勢不兩立。為咗可以爭翻啖氣，佢哋一直對弈到今時今日，終於都要決一死戰啦！我呢批僵屍先係最純最濃嘅，我呢批僵屍友先係最嗨嘅。還用頭木劍，合室內練事，高手過招，放膽沙正你陰暗面。還用頭木劍，合室內練事，穿起發劍，練就快到劍這個戰，法力無界限，控制咒術由我辦。諸一邪惡特用矛槍開拓新界限，法力無界限，跳盡情跳彈，放大邪惡版，練成僵屍我不會慢。哈哈哈！俾你哋睇下我呢班僵屍嘅男子氣概啦！遊戲我班僵屍有幾勁咧？陰屍手中花，陰屍指
漂亮伴着。阿路阿路 THUNDER阿路阿路，번개처럼 찾아왔다阿路阿路 THUNDER阿路， 올라 마치 번개처럼 반짝. 계속 거야 오는 샤라라샤라 번개처럼 계속 지리지리 자금을 계속 거야 오는 전화벨 소리 번개처럼 계속 지리지리 자금을 더 올라 마치 번개처럼 반짝. 終於都到咗佢哋決鬥嘅時刻啦！陽派同埋陰派已經鍛鍊好佢哋嘅僵屍，仲匿埋喺側邊嗰度做緊熱身。女道士楊道士，受死啦！阿嘴，個嘴！就喺佢哋兩個好激烈嘅打鬥途中，突然之間喺側邊聽到有把聲嗌出嚟噃。哇！嗰邊有紅包睇啊！啲紅包真係好得意啊！翻嚟唔好分心，繼續打！知道。呢個時候，突然之間有一隻僵屍跑出嚟，然後大嗌一聲。喂呀！你哋打夠未啊？我想睇熊貓啊！就係咁，佢哋俾隻小僵屍點醒咗，亦都受住大熊貓經濟嘅影響，佢哋決定化解多年嘅恩怨，成為好朋友，一齊去睇熊貓。嚇，咁都得？別高興，別以為要知咗，萬歲千歲都會依你而來營造。未來 ，yes。下一世，別理誰調高咗，別要躲。因為大熊貓先係天命最高。哇！啲熊貓好可愛啊！我都係原諒你啦。嚇，咁其實你一直嬲啲咩啫？是但啦，我唔知啊，唔重要啦。咁我哋而家一齊去睇熊貓啦。但係夜媽媽佢哋瞓緊覺覺豬喎。咁不如我哋而家跳翻拍舞，聽日再睇啊！好啊！ I'm not that easy to tame. Used to see me in the these lights on my tears turn to ice. That's so sweet as escape. Every time I'm feeling kissing, I might stay through the night. Bet you get it now, fuck that get it now. 잠깐 touch만 누가 누군지 와. Think you're running out? Guess we gotta get more. One more target. 생각도 하나 둘 셋. 띠띠띠.